이건 보자마자 괜찮다 싶더라고요. 실리콘 자석 트레이인데요. 평소에는 냉장고에 붙여두고 필요할 때만 떼서 사용하는 제품이에요. 펼치면 바로 트레이가 되는데 저는 요리할 때 특히 좋더라고요. 손질한 재료 담아두기도 좋고 과일 껍질이나 음식물 쓰레기 잠깐 담아두기에도 편하고요. 간식 담아두거나 자잘한 물건 정리할 때도 은근 유용합니다. 다 쓰고 나면 다시 접어서 냉장고에 착! 캠핑이나 나들이 갈 때도 가볍게 들고 가기 좋아요. 디자인도 은근 중요한데 이건 색감이 예뻐서 더 마음에 들었어요. 궁금하신 분들은 고정 댓글 확인해주세요.